އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފީކާ ހާމިދު. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތުތައް ގެނެސްދެމުން ދާނީ ކުނި މެނޭޖް ކުރުމުގެ ޤާނޫނަށް ގެނައި އިސްލާހާ ގުޅޭ މައުލޫމާތުތައް. މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އީޕީއޭގެ ފަރާތުން އިނާޔާ ޢަބްދުއްރަހީމް އިންޖިނިއަރ، ދެން މި އިންނެވީ އައިޝަތު ރަޝްފާ، އެސިސްޓެންޓް ޑިރެކްޓަރ، އެންވަޔަރަންމަންޓް މިނިސްޓްރީ. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި މިނިސްޓްރީ މިހާރު މިވަނީ ގޭގެއިންނާ އިމާރާތްތަކުން އަދި އޮފީސްތަކާ އެހެނިހެން ރަސްމީ ތަންތަނުން ކުނި ނެރޭނެ ބައިބަޔަށް ވަކިކުރުމަށްފަހު ނެރެން ޖެހޭ ގޮތަށް މި އޮތް ގަވާއިދަށް، އެ ގަވާއިދަށް އިސްލާހެއް ގެނެސްފަ. ކޮބާތޯ މި ގަވާއިދަށް މި ގެނެސް ހުރި މައިގަނޑު އިސްލާހުތަކަކީ އަދި މި އިސްލާހުތައް ގެނައުމުގެ މައިގަނޑު މަގްސަދަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު މި ގެނެވުނު އިސްލާހުތަކަކީ ހަމައެކަނި ގޭގެއާ ގޭބީސީތަކާ ވިޔަފާރި ކުރާ ތަންތަން ނޫން. މިހާރު މި ގެނެވުނު އިސްލާހުގައި އެބަ ހިމެނޭ ރިސޯޓްތަކާ ސިނާއީ ސަރަހައްދު، ސިނާއީ މަސައްކަތް ކުރާ ފަރާތްތަކާ މި ރާއްޖޭގެ ހަމަ ހުރިހާ ފަރުދުން ވެސް ހަމަ މި ހިއްސާވާ ގޮތަށް މި ގަވާއިދަށް މި އިސްލާހު މި ގެނެވުނީ. އެހެންވީމަ ސިނާއީ ސަރަހައްދުތައް ވެސް، ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރާ ފަރާތްތައް ވެސް ހިމެނޭ ގޮތުން މި ގަވާއިދަށް މިފަހަރު މި އިސްލާހު ގެނެވިފަ މިއޮތީ. ދެން މި ގަވާއިދަށް މި ގެނެވުނު އިސްލާހުގެ މައިގަނޑު އެންމެ މުހިންމު މަގްސަދަކީ މިހާރު އަޅުގަނޑުމެން މި ކުނި މެނޭޖް ކުރަމުންދާ އުސޫލަށް އެކަށީގެންވާ ބަދަލުތަކެއް ގެނައުމަށްޓަކާ، އޭގެ އިތުރުން މިނިސްޓްރީން މި ގާއިމްކުރާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތަކުގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތުގަ ބޭނުންކުރުމަށް ވެސް ވަރަށް މުހިންމު ކަމެއް. އަދި އެ ވޭސްޓް މެނޭޖް ސެންޓަރުތަކުގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތުގަ ކުރުމަށް ވެސް ވަރަށް މުހިންމު ކަމަކަށް ވާތީއާ އެއްކޮށް. އޭގެ އިތުރުން އެބަ އަޅުގަނޑުމެން އެބަ މީގެ އިތުރުން ވެސް ހަމަ މިސާލަކަށް މިހާރު މި އުފައްދާ ގިނަ ކުނީގެ ބާވަތްތަކަކީ އޭގެ ޒާތުގަ މި ރީސައިކަލް، ރީޔޫސް އަދި އިތުރަށް މި އެހެނިހެން ގޮތްގޮތަށް ބޭނުން ކުރުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ ގިނަ ބާވަތްތައް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިވަގުތު ހާލަތުގެ ގޮތުން ރީސައިކަލް ކުރެވެން ނެތް ނަމަވެސް ރާއްޖޭގެ އެހެނިހެން، ރާއްޖޭގެ އެބަ ހުރި ބައެއް ފަރާތްތައް އެއްޗެހި ރީސައިކަލް ކުރަން ފޮނުވާ. އެހެންވީމަ މިކަމަށް ވެސް މަގުފަހި ކުރުމަށާ އަދި އޭގެ އިތުރުން މި އަޅުގަނޑުމެންގެ އަމިއްލަ ސިއްހަތަށް ވެސް ހަމަ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް ރާއްޖޭގަ މި އުފެދޭ ވަރަށް ގިނަ، ވަރަށް އެކި ބައިތަކުގެ ކުނި މިހެން ބަލްކުކޮށް އެ ހުރިހާ ކުންޏެއް އެއްފަހަރާ އުކާލީމަ އަޅުގަނޑުމެންނަށް އޭގެ ބޭނުން އަސްލު އެކަށީގެންވާ ގޮތުގަ ނުހިފޭ. މިސާލަކަށް ބަދިގޭ މި އުކާލެވޭ ކުންޏަކީ ހަގީގަތުގަ ގަސްކާނާ ހެދުމަށް ވެސް ބޭނުން ކުރެވޭނެ މާއްދާތައް. އެހެންނަމަވެސް މިގޮތަށް ހުރިހާ ކުންޏެއް މިކްސްވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް ކުނި މެނޭޖް ކުރުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް އެބަ އާދޭ. ވޭސްޓް މެނޭޖް ސެންޓަރ ބޭނުން ކުރުމުގަ ވެސް، ރީސައިކަލް ކުރުމުގަ ވެސް، ކުނި މަދުކުރުމަށްޓަކާ މި އަޅާ ފިޔަވަޅުތަކުގަ ވެސް ހަގީގަތުގަ އެބަ ވަރަށް ބޮޑެތި މި ދަތިތަކެއް އެބަ ކުރިމަތިވޭ. އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން، މިސާލަކަށް ރަށްރަށުގަ މި އުފެދޭ ކުނި މި ރަނގަޅު ގޮތުގަ މެނޭޖް ކުރުމަށްޓަކާ ހަމަ އެބަހުރި ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކެއް. އެހެން މި ޗެލެންޖެސްތަކަށް ވެސް މި ކުރިއަށް އޮތްތާނގަ ރަނގަޅު ގޮތަކަށް މި ކުނިތައް މެނޭޖް ކުރުމަށްޓަކާ އެބަ ބޭނުންވޭ. މިހާރު މިސާލަކަށް ބަދިގޭ ކުންޏާ ދެން ރަށުގަ ހުރި އެހެން ޒާތްޒާތުގެ ހުރިހާ ކުނިބުނި އެއްގޮތަކަށް ހުރީމަ މިހާރު ކުނި އެބަހުރި އަނެއް އަންދާލެވޭ ޒާތުގެ ކުންޏަށް މިސާލަކަށް ފަނާވެގެންދާ ގަސްކާނާ ގަހުގެ ފަތްކަހަލަ އެއްޗިހި އަންދާލާއިރުގަ ބަދިގޭ ކުނި ހުރިއްޖާމު ފަސޭހައިން އަނދައިގެން ނުދާނެ. އެއްވެސް ވަރަކަށް ހަމަ މީ ދެން ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ ދެއްތޯ. އެހެންވީމަ އެހެނިހެން ކުނި މެނޭޖް ކުރުމަށްޓަކާ ވެސް ވަރަށް މުހިންމު ކަމަކަށް ވާތީއާ އެއްކޮށް މި އުސޫލު މި ބަދަލު ގެންނަން މި ޖެހުނީ. ދެން ކުރިން ވެސް ހަމަ މި ކަމަކީ ހަމަ އަޅުގަނޑުމެން ހަމަ ގިނަ ރަށްތަކަށް ގޮއްސަ މި ކަމަށް ހަމަ ވަރަށް ބާރުއަޅާ ކަންތައްތައް. އެހެން ނަމަވެސް އޭރު ގަވާއިދުގަ މި އިސްލާހުގެ ތެރެ، މި ގަވާއިދުގެ ތެރޭގަ ހިމެނިފަ ނުވޭ. އެހެން މިހާރު މިއޮތީ ގަވާއިދާ އެއްކޮށް މި ބައި އައިއްސަ. ކުރީގަ ބައެއް ރަށްރަށުން މިހާރުވެސް ހަމަ ޕްރެކްޓިސް ކުރާ ނިޒާމެއް މީ. އެހެންވީމަ މީ ހަމަ ވަރަށް މުހިންމު ކަމެއް އަޅުގަނޑުމެން މި ކުރަންޖެހޭ ވަރަށް، މި ކުނި މެނޭޖް ކުރުމުގަ ކުރަންޖެހޭ އެންމެ މުހިންމު އެއް ކަންތައް މީ އަސްލު ބޭސިކް، އެންމެ ބޭސިކް ކަންތައް މީ. އާދެ، މި ގަވާއިދަށް އިސްލާހު ގެނެސްފަ ވާއިރުގަ ތިބޭފުޅުން ހަމަ ގައިމުވެސް ފާހަގަކުރައްވައިފި ރަށްރަށަށް ގޮއްސަ މަސައްކަތްތަކެއް ކުރެއްވި ވާހަކަވެސް. ކިހާ ވަރަކަށް މި ދިރާސާ ކުރެއްވުމަށް ފަހުގަތޯ މި ގަވާއިދަށް އިސްލާހުތަކެއް ގެނެސްފަ މިވަނީ؟ ކިހާ އިރަކު މި މަސައްކަތްތައް ފަށައިގެންތޯ މިއަދާ ހަމަޔަށް މިހާ ހިސާބަށް މި އުސޫލަށް އިސްލާހު ގެނައުމުގެ މަސައްކަތާ ހަމަޔަށް އައިސްފަ މިވަނީ؟ މި ގަވާއިދަށް އިސްލާހު ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ފެށިން ހަމަ މީގެ އަހަރެއްހާ ދުވަސް ކުރިން. މި ރަށްރަށުގަ މި ގާއިމްކުރެވޭ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ބޭނުންކުރުމަށްޓަކާ މި މިނިސްޓްރީން ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ޑިޒައިންކޮށް މި ގާއިމް ކުރެވެނީވެސް ހަމަ މިގޮތަށް ކުނި ބައިބައި ކުރުމަށްފަހު އެ ސެންޓަރަށް ގެންދާ ގޮތަށް. އެހެންވީމަ އެގޮތަށް ހުރި. އެހެން ނަމަވެސް، އަދި އޭގެ އިތުރުން ހަމަ މި ޓްރޭނިން ރަށްރަށުގަ ހަމަ ހިންގި ތަމްރީން ޕްރޮގްރާމްތައް ވެސް ހިންގިފަ ހުންނާނީ ހަމަ މިގޮތަށް ކުނި ބައިބައި ކުރުމަށްފަހު ރަށުގެ ކުނި މެނޭޖް ކުރުމަށް ބާރު އަޅާ އެކަންކަމަށް މި މަގުފަހިވާ ގޮތަށް ހަމަ އަޅުގަނޑުމެން ޓްރޭނިން ޕްރޮގްރާމްސްތައް ވެސް މީހުންނަށް މި ތަމްރީން ޕްރޮގްރާމްސްތައް ވެސް ހިންގިފަ ހުންނާނީ. މިވަގުތު ހަމަ މި ގަވާއިދަށް އިސްލާހު ގެނެސްފަ ވާއިރުގަ ތިބޭފުޅުން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރައްވަންތޯ މި ކުނި މެނޭޖު، އެންމެ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ކުރުމަށްޓަކާ؟ މިހާރު މިނިސްޓްރީ މި ދަނީ ރާއްޖޭގެ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ކަންކޮޅެއްގަ ވެސް ކުނި މެނޭޖް ކުރުމުގެ ސަރަހައްދީ މަޝްރޫއުތަކެއް ހިންގަމުން. އެގޮތުން، އެންމެ އުތުރުގެ ތިން އަތޮޅެއްގަޔާ، މި މާލެ އަތޮޅު ސަރަހައްދުގެ ހަތަރު އަތޮޅެއްގަ އަދި އައްޑޫ އަތޮޅުގަ އަޅުގަނޑުމެން މިދަނީ ސަރަހައްދީ ނިޒާމެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުން. ދެން އެ ސަރަހައްދީ ނިޒާމާ ގުޅިގެން ހަމަ އޭގެ ދަށުން އަޅުގަނޑުމެން މިދަނީ ރަށު ފެންވަރުގެ ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް ކުރަމުން. އެ މަސައްކަތުގެ ތެރޭގަ މި ހިމެނެނީ އަނެއް ކުނިކޮށި އަދިއަދަށް ގާއިމް ނުކޮށް ހުރި ރަށްރަށުގަ ކުނިކޮށި އަލުން، ކުނިކޮށި ގާއިމް ކުރަން ފެށުން. ދެން މިހާރު ކުނިކޮށި ހުރި އެކަމަކުވެސް ތަންކޮޅެއް ގިނަ ދުވަސް ވެފައިވާ ތަންތަން ނޫނީ، އަޅުގަނޑުމެން ކުރީގެ ޑިޒައިނަކަށް ތައްޔާރުކޮށްފަ ހުންނަ ތަންތަން މި ފަހުގެ ޑިޒައިނަށް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން މި ޑިޒައިންތައް އަސްލު ރޭވިފަ ވެސް ހުންނާނީ ހަމަ މި ގެނައި އިސްލާހާ ގުޅިގެން މި ކުނި ވަކިކޮށްގެން ރައްކާ ކުރެވޭ ގޮތަށް. އެހެންވީމަ އެ ތަންތަނުގަ ހުންނާނީ މިސާލަކަށް ޕްލާސްޓިކް ކުންޏާ، އަމިއްލައަށް ފަނާވާ ޒާތުގެ ކުންޏާ، ދަގަނޑާ، އަދި އެހެނިހެން ބާވަތްތައް ވަކިން ސްޓޯ ކުރެވޭނެ ގޮތަށް. އެހެންވީމަ މި އަނެއް ރަށު ފެންވަރުގެ ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް އެންމެ ރަނގަޅު ގޮތުގަ މެނޭޖް ކުރެވޭނީ ވެސް އެ ކުނިތައް ވަކި ކޮށްގެން އެ މަރުކަޒުތަކަށް ދިޔާމަ. މި ފުދޭވަރަކަށް ގިނަ ރަށްރަށުގަ މިހާރު ކުނި ވަކިކުރުމުގެ މަސައްކަތް ކުރޭ. އެކަމަކު ނުކުރާ ރަށްރަށުގަ އަނެއް އެ ތަފާތު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި މަރުކަޒު ބޭނުން ކުރުމުގަ. އެހެންވީމަ މި ގެނައި އިސްލާހަކީ އަޅުގަނޑުމެން ކުރިން ވެސް މިދަނީ ހަމަ އެކި ރަށު ކައުންސިލްތަކާއެކީ މަސައްކަތް ކުރަމުން، ރަށު ފެންވަރުގަ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމާ، ކުނި ވަކިކޮށް ނެގޭނެ އިންތިޒާމް ހަމަޖެއްސުމާ، އެ ހުރިހާ މަސައްކަތެއް ކުރަމުން އައިސް، ގާނޫނީ ގޮތުން މިކަމަށް ކައުންސިލްތަކަށް ބާރެއް ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން މި އިސްލާހު ގެނެސްފަ މިވަނީ. ފާހަގަކުރެއްވި ހަމަ ރަށްރަށުގަ މި ދެބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ހަމަ ރަށްރަށުގެ މި ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް ކުރިއަށް ދާގޮތް. އަދި މި އިސްލާހު، އުސޫލަށް އިސްލާހު ގެނައުމަށްޓަކާ ވެސް ހަމަ ރަށްރަށަށް ގޮސް މި އެތަންތަނުގެ މަސައްކަތްތައް ކުރިއަށް ދާގޮތް ބައްލަވާލެވި. ކިހިނެއްތޯ ފާހަގަވެގެންދަނީ ރަށްރަށުގަ މި އުސޫލާ އެއްގޮތަށް މަސައްކަތް ކުރުމަށްޓަކާ އެބޭފުޅުން ކިހާ ވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭތޯ ނުވަތަ ރަށު ފެންވަރުގަ ކުނި ނައްތާލުމަށްޓަކާ ކިހާ މަސައްކަތްތަކެއް އެބަ ކުރަމުންދޭތޯ؟ މި ރަށްރަށުގަ މިހާރު މި ގާއިމްކުރެވިފަ ހުރި ވޭސްޓް މެނޭޖްމަންޓްތައް ބޭނުން ކުރުމަށްޓަކާ ކޮންމެ ރަށަކުން ވެސް އެބަޖެހޭ އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްލޭން ތައްޔާރު ކުރަން. ދެން އަޅުގަނޑުމެން އޮންނާނެ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްލޭން ތައްޔާރު ކުރުމަށް މި އަންގާފަ. ދެން ގާތްގަނޑަކަށް ބައެއް ރަށްތަކުން މިހާރު އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްލޭން ތައްޔާރު ކުރުމަށް ވަނީ ހުށަހަޅާ. ދެން މި އަޅުގަނޑުމެން ރަށްތަކުގަ މީގެ ކުރިން ވެސް ހަމަ ކުރެވުނު ގިނަ، މި އަޅުގަނޑުމެންނަށް ކުރެވުނު ތަޖުރިބާގަ ހަމަ ކޮންމެ ރަށަކުން ވެސް ބޭނުންވޭ އެ ރަށެއްގަ އުފެދޭ ކުނި އެންމެ ރަނގަޅު ގޮތަކަށް މެނޭޖް ކުރަން. ކޮންމެ ރަށަކުން ވެސް ބޭނުންވޭ އެ ރަށެއްގަ އުފެދޭ ކުންޏާ މެދު އަމަލު ކުރާނެ ހަމަ ރަނގަޅު ގޮތްތަކެއް ހަމަ ބަޔާން ކުރަން. އެހެންވީމަ މި ހަމަ ހަމައެކަނި އީޕީއޭ ނޫނީ އެންވަޔަރަންމަންޓް ނޫނަސް ހަމަ އިތުރު އެހެން އެންޖީއޯތަކާ ގުޅިގެން ވެސް އެބޭފުޅުން ހަމަ މަސައްކަތް ވެސް ކުރައްވާ. އެހެންވީމަ ކުނި އުފެދުމުގަ މިހާރު މިސާލަކަށް އެއްތަނުން އަނެއްތަނަށް އުފުލުމުގަ ވެސް މި ހުރި ކަންތައްތަކުގަ މިގޮތަށް ކުނި ބައިބައި ކުރެވުނީމަ ފަސޭހަވެގެން ދާނެކަން ހަމަ އެބޭފުޅުން ވެސް ގަބޫލު ކުރާ. މިހާރު މިސާލަކަށް އެ ރަށެއްގަ އުފެދޭ ޕްލާސްޓިކް ފުޅީގެ ބައިތައް އެބަ ގަނޭ ބައެއް ފަރާތްތަކުން މިސާލަކަށް ޕާލޭ ކަހަލަ ތަންތަނުން ގަންނައިރު ވެސް ހަމަ ރާއްޖޭގެ އެބަހުރި މިހާރު ރަށްތަކުގަ ހަމަ ޕާލޭއިން ބަހައްޓާފަ މި ކަލެކްޝަން، ކަލެކްޓް ކުރެވޭނެ ގޮތްތަކެއް. އެހެންވީމަ ގިނަ ރަށްތަކުން މިގޮތަށް ހަމަ ބޭނުންވޭ މިކަންތައްތައް ކުރަން. އެހެން ނަމަވެސް ކުރެވޭނެ ނޫނީ ކުރުމުގަ މިހިރަ ދަތިތައް ހުރީމަޔާ އެއްކޮށް މިކަން ކުރިއަށް ނުގެންދެވިފަ މި ވަނީ. ދެން އުސޫލުގަ މިސާލަކަށް މިގޮތަށް މިހެން ކަނޑައަޅާފަ ނަމަވެސް ދެން ރަށްތަކުގަ ހަމަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވުނީ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ވަރަށް އަވަހަށް ފުރިގެން އެ ޝަކުވާ މި އަންނަނީ. ހަގީގަތުގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ގާއިމް ކުރެވިފަ މި ހުންނަނީ ހަމަ އެ ރަށެއްގެ އާބާދީއެއްގަ ހަމަ މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓުން ހަމަ ދިރާސާތަކެއް ކޮށްގެން އެ ރަށެއްގެ އާބާދީއަށް އެންމެ އެކަށީގެންވާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމް ކުރެވިފަ މި ހުންނަނީ އެ އާބާދީއަށް ބަލާފަ. ދެން އުފެދޭ ކުނީގެ މިންވަރު މިހާރު އެހެން ނަމަވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެން ހިނގައްޖެ. އެހެންވީމަ މި ކުނި ކޮށީގެ މިސާލަކަށް އެ ރަށެއްގަ އުފެދޭ ހުރިހާ ކުންޏެއް ހަމަ ގެންގޮސް ހުރިހާ ކުނިތައް އެގޮތަށް އަޅާލީމަ ހަމަ އެއީ ވަރަށް ބޮޑު އަނެއް މި ކުނިކޮށީގެ ބޭނުން އެކަށީގެންވާ ގޮތުގަ ނުހިފި މިސާލަކަށް އެއް ހަފްތާ ތެރޭގަ ހަމަ ކުނިކޮށި ފުރިގެން ދާނެ މިގޮތަށް އަމަލު ކުރެވުނު. އެހެން ނަމަވެސް މިގޮތަށް ކަންތައްތައް މި ބައިބައި ކުރެވި، މި ކުނި މެނޭޖް ކުރުމުގެ އުސޫލުތަކަށް ހަމަ ރަނގަޅު ބަދަލުތަކެއް ގެނެސް ކުރިއަށް ގެންދެވޭނަމަ، ހަމަ ކައުންސިލްތަކުން ވެސް ރަށު ފެންވަރުގައި ވެސް ހަމަ ރަނގަޅު ގޮތުގަ ކުނި މެނޭޖް ކުރެވި، މިއަށްވުރެ ހަރުދަނާ ގޮތެއްގަ އަސްލު ރަށުގަ އުފެދޭ ކުނި މެނޭޖް ކުރެވިގެން ދާނެ ހަމަ. ދެން، މި ގަވާއިދަށް ގެނައި އިސްލާހާ އެކީގަ ކޮންއިރަކުންތޯ މިކަމަށް އަމަލު ކުރަން ފަށާނީ؟ މި ގަވާއިދަށް މި ބަދަލު ގެނެވިފަ މިވަނީ، މިހާރު މިވަނީ ގެޒެޓް ކުރެވިފަ. ގެޒެޓް ކުރެވި ތާރީހުން ފެށިގެން މިއަށް ހަމަ ކޮންމެ ހުރިހާ ފަރާތަކަށް މިއަށް އަމަލު ކުރެވިގެން ދާނެ. އެހެން ނަމަވެސް ޖެނުއަރީ 1ން ފެށިގެން ދިވެހިރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކުން މިއަށް އަމަލު ކުރުމަކީ މަޖުބޫރު ކަމެއް. އޭގެ އިތުރުން، އަނެއް، ރިސޯޓްތަކާ އަދި އެހެނިހެން ސިނާއީ މަސައްކަތް ކުރާ ފަރާތްތަކުން ވެސް ހަމަ މިއަށް އަމަލު ކުރަން ޖެހޭނެ. ދެން މާލޭގަ އެކަމަކު އަޅުގަނޑުމެން މި ސެގްރިގޭޝަން، މި ކުނި ބައިބައި ކުރުމަށްފަހު މިކަން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހި މި ގަވާއިދުގަ ކަނޑައެޅިފަ މިއިނީ އަންނަ އަހަރުގެ ޖޫނުން ފެށިގެން. އެހެންވީމަ، މި މާލެ ސަރަހައްދުގަ އެކަން ކުރިއަށް ދާނީ އަންނަ އަހަރު 2002، މި ފެށޭ އަހަރުގެ ޖޫނުން ފެށިގެން. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ އެހެން ހުރިހާ ސަރަހައްދެއްގަ މި ޖެނުއަރީ 1ން ފެށިގެން ހަމަ މި ކުރިއަށް ގެންދަން ޖެހޭނެ. ކުނީގެ މައްސަލައަކީ އަޅުމެން ރާއްޖެއަށް ހަމަ ދިމާވެފައިވާ އެންމެ ބޮޑެތި މައްސަލަތަކުގެ ތެރެއިން އެއް މައްސަލަ. ހާއްސަ ގޮތެއްގަ، މިކަމުގެ ސަބަބުން ތިމާވެއްޓަށް، އަޅުމެންގެ ތިމާވެއްޓަށް ވަރަށް ބޮޑެތި އަސަރުތަކެއް އެބަ ކުރަމުންދޭ. މިގޮތުން ހަމަ މޫދަށް މި އަޅާފަ ހުންނަ ޕްލާސްޓިކް ކުނިތަކާ އަދި މިނޫނަސް ގޮނޑުދޮށާ އެތަން މިތަނަށް މި އުކާފަ ހުންނަ ކުނީގެ ސަބަބުން ހަމަ އެކި ގޮތްގޮތަށް އަޅުމެންގެ ސިއްހަތާ އަދި ތިމާވެއްޓަށް ވެސް ހަމަ ގެއްލުންތަކެއް ވަމުން މި އަންނަނީ. ކޮބާތޯ މި އުސޫލާ އެކީގަ، މި ތިމާވެއްޓަށް ހާއްސަ ގޮތެއްގަ ކޮން ކަހަލަ ފައިދާތަކެއްތޯ ކުރިއަށް މި ލިބިގެން ދާނީ؟ އަދި ރާއްޖޭގެ ކުނި މެނޭޖް ކުރުމަށް މި ދިމާވެފައިވާ މައްސަލައަށް ކިހާވަރެއްގެ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މި ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ފެށެނީ ކުނި އުފެދޭ ފަރާތުން. އެހެންވީމަ ކުނި އުފައްދާ ފަރާތް ނޫނީ ކުނި އުފެދޭ ފަރާތަކީ މިސާލަކަށް ގޭބިސީ ނޫނީ ފިހާރައެއް ނޫނީ ކުންފުންޏެއް ނޫނީ ސިނާއީ ރަށަކު ނޫނީ ރިސޯޓަކު. އެ އުފެދޭ ތަނެއްގަ އެ ކުނި އުފެދޭ އިރު އޭތި ވަކިވަކިން އުކާލެވިއްޖެ ނަމަ ނޫނީ ވަކި ބިންތަކަށް އަޅައިގެން ސްޓޯ ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެއްޗިހި ރައްކާތެރިކަމާއެކު ސަރަހައްދީ މަރުކަޒުތަކަށް ގެންގޮސް ނޫނީ ރަށު ފެންވަރުގެ މި ހުންނަ ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކަށް ގެންގޮސް އޭތި މެނޭޖް ކުރުމަށް ފަސޭހަވެގެންދޭ. މިސާލަކަށް އަނެއް އިނާ ކުރިން ފާހަގަކޮށްލިހެން އަނެއް، އަމިއްލައަށް ފަނާވާ ޒާތުގެ ކުނި އަނެއް، ކާދު ހެދުމުގެ މަސައްކަތް ވެސް ކުރާ ރަށްރަށް އެބައުޅޭ. މިކަހަލަ މަސައްކަތެއް ވެސް މި ކުރަނީ ކުނި ވަކިކޮށްގެން މެނޭޖް ކުރާ ރަށްތަކުން. ދެން އޭގެ އިތުރުން އަނެއް ދަގަނޑުގެ ބައިތައް ވަކިކޮށްގެން އަނެއް ރާއްޖެއިން އެކްސްޕޯޓް ކުރާ ފަރާތްތަކާ ވެސް އެބަ ހަވާލު ކުރޭ ބައެއް ރަށްރަށުން. ދެން އޭގެ އިތުރުން އަނެއް ޕްލާސްޓިކް ކުނި ތި ދެންނެވިހެން ޕްލާސްޓިކް ކުނީގެ މައްސަލަ ކަންނޭނގެ އެންމެ ބޮޑަށް އަނެއް ހުރިހާ ފަރާތަކުން ވެސް ފާހަގަ ކުރަނީ ރާއްޖޭގެ ކަނޑުތަކުގެ އެންމެ ގިނައިން ފެންނަނީ ޕްލާސްޓިކޭ. ދެން ހާއްސަކޮށް މި ގަވާއިދުގެ މި އިސްލާހުގަ އަޅުގަނޑުމެން އަނެއް މާލެ ސަރަހައްދުގަ ވެސް އަދި އަނެއް ރިސޯޓްތަކާ އަނެއް އާއްމުން ދިރިއުޅޭ އެހެނިހެން ހުރިހާ ރަށެއްގަ ވެސް ވަކިކުރަން ހުރި ބައިތަކު ތެރޭގަ އެންމެ މައިގަނޑު އެއް ބަޔަކަށް މި އިންނަނީ ޕްލާސްޓިކް ފުޅި ވަކިކޮށްލާފަ އުކާލުން. އެއީ އަނެއް ފެން ފުޅި އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ ޒަރޫރީ ބޭނުމަކަށް. އެކަމަކު ވެސް އެ ތަކެތި ބޭނުންކޮށް ނިމުމަށްފަހު، ރައްކާތެރިކަމާއެކު އެ ތަކެތި އުކާލާ އަޅުގަނޑުމެންނަށް ތިމާއްޓަށް އޭތި ގެއްލުން ނުވާނެ ގޮތަކަށް ކުނި އުފުލާ ފަރާތުން ވެސް އޭތި އަނެއް ފޯރުކޮށްދޭންވީ ތަނާ ހަމަޔަށް ފޯރުކޮށްދެއްވުމަކީ އަޅުގަނޑުމެންނަށް ތިމާވެށި އެންމެ ރައްކާތެރިކުރަން އެޅެން އެންމެ ފުރަތަމަ ފިޔަވަޅުހެން ހީވަނީ. ދެން ކޮބާތޯ މި އުސޫލުގަ ހަމަ އެކި ބައިބައިތައް ކަނޑައަޅާފަ މިހިރީ ކުނި ނެރެންޖެހޭ ވަކި ބައިތަކެއް ކަނޑައަޅާފަ އެބަހުރި. މިއާ އެއްގޮތަށް އަމަލު ނުކޮށްފި ނަމަ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅާނީ؟ އަދި މި ފިޔަވަޅު އެޅުމުގަ ކޮންކަހަލަ ކަންތައްތަކަށްތޯ ވިސްނާނީ؟ ކިހިނެއްތޯ މި މަސައްކަތްތައް ކުރިއަށްދާނީ؟ އާދެ، މި އަޅުގަނޑުމެން ގަވާއިދަށް މި ކަހަލަ އިސްލާހުތަކެއް ގެނެސް ބަދަލުތައް މި ގެންނަނީކީ، މި ވަރަށް މުހިއްމު ބޭނުމެއްގަ. އެއްކަމަކީ، ރާއްޖޭގަ މިހާރު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަކީ ހަގީގަތުގަ މި ކުނީގެ މައްސަލަ ތިމާވެއްޓަށް ދިމާވެފަ. ދެން އެހެން މި ކުންޏާ ބެހޭ ގަވާއިދެއް ތަންފީޒު ކުރެވި މިއަށް އިތުރު އިސްލާހުތަކެއް މި ގެނެވެމުން މިދަނީ. އެއީ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މި ކަންތައްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ ކުރެވިގެންދާ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް. އެހެންނަމަވެސް ދެން އަނެއް ގަވާއިދެއް ހެދޭއިރުގަ އަޅުގަނޑުމެން ހަމަ އެބަ ބަލަން، ގަވާއިދުގަ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް ޕްރެކްޓިސް ކުރަނީ ކޮން ގޮތަކަށްތޯ، އެހެން ގައުމުތަކުގަ މި ކަންތައްތައް ކުރިއަށް ގެންދަނީ ކިހިނެއްތޯ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ގަވާއިދެއް ކަނޑައަޅާފަ ގަވާއިދުގަ މިސާލަކަށް އެ ގަވާއިދާ ހިލާފުވާނެ ފަރާތްތަކެއް ވެސް އެބަ އާދެ. ކޮންމެ ގަވާއިދެއް ހަމަ ހެދިޔަސް ކޮންމެ ގާނޫނަކަސް އެބަ އާދޭ ދުނިޔޭގަ އެއްވެސް ގައުމެއްގަ 100% އެ ގަވާއިދަކަށް ނޫނީ ގާނޫނަކަށް މި ތަބާވާ 100% މީހުންނެއް ނޫޅޭ. އެހެންވީމަ، އެ ކޮންމެ ގައުމެއްގަސް ނޫނީ ހަމަ ގަވާއިދުތަކެއްގަސް އެބަ އާދޭ ގަވާއިދާ ހިލާފުވެއްޖާމުން އެޅިދާނެ ފިޔަވަޅުތަކެއް. ދެން މި ކޮންމެހެން އަޅުގަނޑުމެންގެ މި ގަވާއިދުގެ ބޭނުމަކީ ބަޔަކު ޖޫރިމަނާކޮށް ނޫނީ ބަޔަކަށް ދޭތެރޭގަ ހަރުކަށި ފިޔަވަޅުތަކެއް އެޅުމެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ދިމާވެފައިވާ މި ކުނީގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމަކަށް ވާތީ އެންމެންނަށް ވެސް މިކަމުގެ މުހިއްމުކަން އެބަ އިނގޭ. ހަމަ މިކަން ކޮންމެހެން ވެސް ކުރަން ޖެހޭތީ އަނެއްކާ ހުރިހާ އެންމެން ކޮށްގެން ނޫނީ މީ އަޅުގަނޑުމެން އަމިއްލައަށް އުފައްދާ ކުނި، އަޅުގަނޑުމެން އެންމެން ޒިންމާވާން ޖެހޭ ކަމެއް މީ. ހަމަ އެންމެން ކޮށްގެން ނޫނީ މިކަން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ބޭނުންވާ ލަނޑުދަނޑި އަސްލު ހާސިލެއް ނުކުރެވޭނެ. އެހެންވެ ގަވާއިދާ ހިލާފުވާ ފަރާތްތަކަށް އެބަ ކަނޑައެޅިފަ އެބަހުރި ފިޔަވަޅުތަކެއް. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ ނަސޭހަތް ދިނުން، އިންޒާރު ދިނުން. ދެން މި އަންނަނީ ޖޫރިމަނާ ކުރުން. ދެން ޖޫރިމަނާ މި އިންނަނީ ތިން ބަޔަކަށް ބެހިފަ. އެއީ އާންމު ފަރުދުން، ގޭބީސީތަކުގެ ފަރާތްތައް. ދެން މި އިންނަނީ އެބޭފުޅުންނަށް މިސާލަކަށް އަމިއްލަ ފަރުދުންނަށް ގޭބީސީތަކަށް މި އިންނަނީ ފުރަތަމަ 300 ރުފިޔާ، ދެން 500 ރުފިޔާ، ދެން ތަކުރާރުވާ ކޮންމެ ފަހަރަކަށް 500 ރުފިޔާ. ދެން މި އިންނަނީ ޔާނީ މި ގަވާއިދުގަ ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތައް، ރަށު ފެންވަރުގަ ވިޔަފާރި ކުރާ ފަރާތްތައް، ދެން ޔޮޓް ސަފާރީ ބޯޓުތައް. މި ބޭފުޅުންނަށް މި އިންނަނީ ފުރަތަމަ 500، ދެން 700، ދެން މި އިންނަނީ އިތުރަށް ތަކުރާރުވާ ކޮންމެ ފަހަރަކަށް 1000. ދެން ތިންވަނަ ބަޔަކަށް، މި ތިންވަނަ ފަރާތްތަކަށް މި އަންނަނީ ސިނާއީ ސަރަހައްދުތަކާ ޓޫރިސްޓް ރިސޯޓުތައް. ދެން މި އެންމެ ގިނަ ކުނި ހަގީގަތުގަ އުފެދިގެން މިދަނީ މި ފަރާތްތަކުން. އެހެންވީމަ މި ފަރާތްތަކަށް ކަނޑައެޅޭ މި ޖޫރިމަނާގެ އަދަދުވެސް ތަންކޮޅެއް ބޮޑުވެގެން ދޭ. މި ބައިބައިކޮށްގެން މި ކުނި ނުނެރޭނަމަ، އެ ހަވާލު ނުކުރެވޭނަމަ، މި މިސާލަކަށް އެ ސަރވިސް ޕްރޮވައިޑަރއިން އެ ހަވާލު ކުރަން ޖެހެނީ ބައިބައިކޮށްފަ. މި ފަރާތްތަކަށް އެބަ ފުރަތަމަ ކަނޑައެޅިފަ މި އިންނަނީ 1000 ރުފިޔާ، ދެން 1500 ރުފިޔާ، ދެން ތަކުރާރުވާ ކޮންމެ ފަހަރަކަށް އިތުރަށް 2000 ރުފިޔާގެ ރޭޓުން ޗާޖް ކުރެވެމުން ދާނެ. ޕްރޮގްރާމްގަ ކުރިއަށް ވެސް ސުވާލުތަކެއް އެބަހުރި، އެ ސުވާލުތަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ލޯބިވާ މަންމަޔަށް، ބައްޕަޔަށް، ކާފަޔަށް، މާމަޔަށް، ބޭބެޔަށް، ދައްތަޔަށް، ކޮއްކޮޔަށް. ވެދުމާ ސަލާމަށްފަހު ބުނެލަން ބޭނުންވަނީ، ތި އެންމެން ދެކެވެސް އަހަރެން ވަރަށް ލޯބިވޭ. މިއަދު ކިތަންމެ ދުރުގަ ހުއްޓަސް، މައްސަލަތަކެއް ޖެހިފަ އޮތަސް ހަމަ ބުނެލަން ބޭނުންވަނީ، ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ވަރަށް ލޯބިވޭ. އަހަރެން މިއަދު ގެޔަށް ދާން ބޭނުން. ދަރިފުޅު އުރާލަން ބޭނުން. މަންމަޔާއެކީ ކައްކާލަން ބޭނުން. ބައްޕަޔާއެކީ ފުޓުބޯޅަ މެޗެއް ބަލާލަން ބޭނުން. ކޮއްކޮޔާއެކީ ގޭމު ކުޅެލަން ދާން ބޭނުން. އެކަމަކު ގެޔަށް ދެވެން އޮތީ ކޮވިޑް 19 ހަމަޔަކަށް އެޅުވިގެން. އެންމެންވެސް ވެކްސިން ޖަހާ މިކަމުގަ ބައިވެރިވެގެން. މަޑުމަޑުން ނަމަވެސް ކަންތައްތައް ދެން ރަނގަޅު ވަމުން ދާނީ އިންޝާﷲ. އެކަމަކު މިއަދު އަހަރުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ ވެކްސިން ޖަހައިގެންކަން މިކަންވެސް ވާން އޮތީ. ގިނަގިނައިން އަތްދޮވެ، މާސްކު އަޅާ، ގައިދުރުކަން ބަހައްޓައިގެންކަން މި ބަލި އިތުރަށް ފެތުރުން ހުއްޓުވެން އޮތީ. އެކަކަށްވެސް ދެރަގޮތެއް ވާކަށް އަހަރެންނެއް ނޭދެން. އަހަރެން އަބަދުވެސް އެދެނީ އަދި ދުޢާ ކުރަނީވެސް ތި އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް. މިއަދު އެތައް މިލިއަން ބައެއް ވަނީ ވެކްސިން ޖަހާފަ. އެކަމަކު އަދިވެސް އަހަރުމެން ތެރޭ ވެކްސިން ނުޖަހާ އެތައް ބައެއް އެބައުޅޭ. ގަބޫލު ކުރެވޭ ޖެހިލުން ވެދާނެކަން ވެސް. އެކަމަކު ދުނިޔޭގަ މިވަގުތު ތިބި އެންމެ މޮޅެތި ޑޮކްޓަރުންނާ ސައިންޓިސްޓުން ޔަގީންކަން ދެމުން އެ އަންނަނީ، މި ވެކްސިން ޖަހައިގެންކަން މި ވައިރަހުން ބޮޑަށް ބަލިނުވެ ސަލާމަތްކޮށްދެނީ. މި ވެކްސިން އުފެއްދުމަށްޓަކާ ވަނީ އެތައް ޓެސްޓުތަކަކާ އެތަކެއް ތަހުލީލުތަކެއްކޮށް މިކަމަށް އެތައް ވަގުތެއް ވެސް ހޭދަކޮށްފަ. ވެކްސިންއާމެދު ޝައްކު ކުރާ ބަޔަކު މިއަދު ގައިމުވެސް ފެންނާނެ މި ވެކްސިންގެ ކާމިޔާބުކަން. އަހަރެންނެއް ހަމަ ގައިމުވެސް އަޑުއަހާކަށް ބޭނުމެއް ނޫން މި ބަލިން ހާލު ބޮޑުވާ ވާހަކައެއް. އަދި އެތައް ފުރާނައެއް ގެއްލޭ ވާހަކައެއް ވެސް. އަހަރެން ތި އެންމެން ދެކިލަން ބޭނުން ވާތީ މި ބުނަނީ. ކުރިއެކޭ އެއްގޮތަށް އެންމެ އެކީ ގާތުގަ އުޅެލަން ބޭނުން ވާތީ މި ބުނަނީ. އަދި އިންތިހާޔަށް ލޯބި ވާތީ މި ބުނަނީ އެއްވެސް ކަމަކާ ބިރު ނުގަންނާށޭ. އަވަހަށް މި ވެކްސިން ޖަހާށޭ. މި ވާހަކަތައް ގަބޫލު ކުރާނެ ކަމަށް އަހަރެން ހީކުރަން. އަދި އެއްފަހަރު ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިފަހަރުގެ ޕްރޮގްރާމްގަ މައުލޫމާތަށް ގެނެސްދެމުން މިދަނީ ކުނި މެނޭޖްކުރުމުގެ ގާނޫނަށް ގެނައި އިސްލާހާ ގުޅޭ މައުލޫމާތުތައް. ބްރޭކަށް ދިޔުމުގެ ކުރިން ރަޝްފާ ކުރިން ފާހަގަކުރެއްވި، މި ރަށްރަށުގަ މި ހުރި ކުނި މެނޭޖް ކުރާ ސެންޓަރުތައް ނުވަތަ ކުނި ގެންދާ މި ކުނި ކޮށިތަކުގެ ވާހަކަތައް ހަމަ ހިއްސާ ކުރެއްވި. ރާއްޖޭގެ މިހާރު ދެން ހުރިހާ ރަށެއްގަސް ރަށު ފެންވަރުގަ ހުންނާނެ، ގާއިމްކޮށްފަ ކުނި އުކާލާ ސެންޓަރ ނުވަތަ ކުނި ގެންދަން ހަމަޖައްސާފަ ހުރި ސެންޓަރެއް. މި ގާނޫނަށް ނުވަތަ މި ގެނައި އިސްލާހާ އެކީގަ މި މަރުކަޒުތައް ކިހާ ވަރަކަށް ބޭނުން، އެންމެ އެކަށީގެންވާ ގޮތުގަ ކިހާ ވަރަކަށް ބޭނުން ކުރެވިގެން ދާނެތޯ؟ މިހާރު އަސްލު މާލޭގަ ވެސް ގިނަ ރަށްރަށުގަ ވެސް ކުނިތައް މި އުކާލެވެނީ އެކީ. އޭގެ މާނަޔަކީ ކުނިވާ ޒާތުގެ ނޫނީ އަމިއްލަ ފަނާވާ ޒާތުގެ ކުންޏާ އެކީ އަޅުގަނޑުމެންނަށް އެބަ އުކާލެވޭ ވަރަށް ގިނަ ރިސައިކްލަބަލްސް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ އަގުހުރިކޮށް ގައުމުން އެކްސްޕޯޓްކޮށްގެން ވިއްކާލެވޭނެ ތަކެތި އެއީ ޕްލާސްޓިކް، ދަގަނޑުގެ އެކި ބާވަތްތައް، އަނެއް ހަމަ ބެޓްރީސް ކަހަލަ އެއްޗެހި ވެސް މި ވިއްކޭ އެއްޗެހި. އެކަމަކު އަޅުގަނޑުމެން އެ ތަކެތި މިހާރު މި އުކާ އުސޫލަކީ އަޅުގަނޑުމެން މި އުކާލަނީ ފަނާވާ ޒާތުގެ އެއްޗިއްސާއެކީ ނޫނީ ކުނިވާ އެއްޗިއްސާއެކީ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް އެ އަނެއް ވޭސްޓް މެނޭޖްމަންޓް ޕްރޮސެސްގަ ވެސް އެއްޗިހި އެ ހިސާބުން ދެން ވަކިކޮށްފަ އޭގެ ބޭނުން ކުރެވޭ ތަނެއް ނާދޭ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ހުރިހާ ރަށަކުން ވެސް އަޅުގަނޑުމެން މި ސެގްރިގޭޝަން ޕްރޮސެސްގެ އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްފަ މި އިންނަނީ އަމިއްލަ ފަނާވާ ޒާތުގެ ކުނި ވަކިކުރުން. ދެން މި ރަށްރަށުގަ ހުންނާނީ އަނެއް ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކު ތެރޭގަ އަނެއް ބައިބައި ވަކިކޮށްފަ. އެކަމަކު އެއާ އެކީ މި ގަވާއިދުގެ އިސްލާހުއާ އެކީ އެބަ އަންނަންޖެހޭ ކުނި އުފުލުމަށް ވެސް ބަދަލެއް. އޭގެ މާނަޔަކީ ގޭގެއިން ކުނި ނަގާ އުޅަނދުތަކުގަ ނޫނީ ރަށްރަށުން ކުނި އުފުލާ އުޅަނދުތަކުގަ އެބަ ހުންނަންޖެހޭ އެއްކަލަ ކުނިތައް ވަކިން އުކާލައިފި ކަމަށް ވަންޏާ އެއްޗިހި ލެވޭނެ ވަކިވަކި ބައިތައް. މިހާރު ގޭގެއިން ކުނި ވަކިކޮށްގެން އުކާލާއިރު، އެ ހިދުމަތްދޭ ފަރާތުން އެ ކުނިތައް ވަކިން ނޫފުލޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ މަގްސަދު ހާސިލެއް ނުވޭ. އެއީ ހަމައެކަނި ރަށު ފެންވަރެއްގަ ނޫން، ހަމަ އަތޮޅު ނޫނީ ސަރަހައްދީ މަރުކަޒަށް ގެންދާއިރު ވެސް އެ އުފުލާ އުޅަނދުތަކުގަސް އެބަ ހުންނަންޖެހޭ މި ވަކިކުރެވުނު ބައިތަކަށް ކުނި ވަކި ވަކިން އުފުލޭނެ ގޮތެއް ހަމަޖެހިފަ. އެގޮތުން މި އަޅުގަނޑުމެން މި ބަލަނީ އަނެއް އެންމެ ކުޑަ މިންވަރަކަށް ރާއްޖޭގެ ރަށްތަކުގަ ކުނި ވަކި ކުރެވޭނީ ކޮން މިންވަރަކަށްތޯ. މިހާރު ބޭރުގެ ބައިވަރު ގައުމުތަކުގަ ކުރާ ކަމެއް މި ފަސް ހަ ބަޔަށް އަނެއް ކުނި އެބަ ވަކި ކުރޭ. ދެން ރާއްޖޭގެ ގޭބިސީތަކުގެ އަނެއް ޖާގަ ދަތިކަމަށް ބަލާފަ، އަދި ކޮންމެ ސެގްރިގޭޓް ކުރާ ކޮންމެ ކުނީގެ ބާވަތަކަށް ޑަސްބިނެއް ނުބެހެއްޓެންތީ، އެކަމަށް ވެސް ވިސްނާގެން އަޅުގަނޑުމެން އިސްލާހު ގެނެސްފަ ވަނީ ކޮންމެ ހެން ވަކި ކޮށްގެން ނޫނީ މިހާރު މެނޭޖް ނުވާނެ ކުނިތަކަށް ކުނި ބައިބައި ކުރުން. ދެން ފާހަގަކުރެއްވި އިނާޔާ މި ޖޫރިމަނާ ކުރުމުގެ ވާހަކަ ނުވަތަ މި ފިޔަވަޅު އެޅުމުގެ ކަންތައްތައް އަޅުމެންނަށް މާލެއިން ވެސް އަދި މި ފެނިގެން ދޭ ހަމަ މި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނުން ކުނި ވަކިކޮށްފަ ނެރުމަށް އިލްތިމާސް ކުރި ކަމުގައި ވީނަމަވެސް ހަމަ ބައެއް ފަރާތްތަކުން ފެނިގެންދޭ ހަމަ އެއްކޮށް ތަޅަކަށް އަޅާ ބަންދުކޮށްފަ ކުނި ނެރެފަ ހުންނަ މަންޒަރުތައް ވެސް. ކިހިނެއްތޯ މި ޖޫރިމަނާ ކަންތައްތައް، ޖޫރިމަނާ ކުރުމާ ނުވަތަ ފިޔަވަޅު އެޅުމުގެ ކަންތައްތައް މި ނިންމާފަ ވަނީ ކިހާވަރަކަށް ދިރާސާތަކެއް ކުރެވިގެންތޯ؟ އާދެ، މާލޭގަ ތި ދެންނެވިހެން ހަމަ މި ވަރަށް ހަމަ ޗެލެންޖިން ކަމަކަށް ވާނެ މިކަން ކުރިއަށް ގެންދާއިރުގަ. އެހެންނަމަވެސް އަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ދެން މިކަން ކުރިއަށް ދާއިރުގަ ކުރިއަށް އެބަހުރި އަދި މާލޭގަ އަދި އިތުރަށް މި ރާއްޖޭގެ އެހެން ހުރިހާ ސަރަހައްދެއްގަ މި އަހަރު މި ފެށޭ އަހަރުގެ ޖެނުއަރީގަ ފެށުނު ކަމުގަ ވިޔަސް މާލެއަށް އަދި އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އިތުރު ވަގުތުކޮޅެއް. އެއީ އަޅުގަނޑުމެން ހަމަ މި ކަންތައްތަކަށް މިހިރަ ޗެލެންޖެސްތަކަށް ހަމަ ތައްޔާރުވުމަށް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެހެން ވެސް ބޭނުންވާތީވެ އިތުރު ވަގުތު ބޭނުންވާނެކަން އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރެވޭތީ މާލޭ ސަރަހައްދަށް އިތުރު ވަގުތު. މިހެން މި ދެންނެވީ މާލޭގަ ވަރަށް ބޮޑު އާބާދީއެއް އެބައުޅޭ. މާލޭގަ މީހުން ދިރިއުޅޭ މި އަޅުގަނޑުމެން އުފައްދާ ކުނީގެ ބައިތައް ވެސް ތަފާތުވޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެން މި އުޅެނީ ވަރަށް މި ކޮންޖެސްޓެޑް އަނެއް ވަރަށް ކުދި ކުދި ތަންކޮޅުތަކުގަސް މީހުން އެބަ އުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ މާލޭގަ ހަމަ އަންނާނެ އުނދަގޫތަކެއް އަދި ކުނި ނެރުމުގަ ވެސް ތި ވިދާޅުވިހެން ބަޔަކު މިސާލަކަށް މީހަކު ކުނި ނެރެންޖެހޭ ގަޑިއަށް، މިސާލަކަށް އެބަހުރި ގޯޅިތަކުގަ ވެސް މިހާރު ހަމަ ކުނި ކަލެކްޓް ކުރަން ވެމްކޯއިން އެބަ ހުރޭ. އެހެންވީމަ، މިސާލަކަށް ގޯޅީގަ އުޅޭ މީހުން ތެރެއިން ކާކުތޯ އެގޮތަށް މި ބަދަލު ނުކޮށް، މި ކުނި ވަކި ނުކޮށް މި ގެނައީ. މިކަމަކީ ހަމަ ވަރަށް ޗެލެންޖިން ކަމަކަށް ވާނެ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ އެހާ ފަސޭހަ ކަމެއް ނޫން ކޮންމެ ގެއެއް ކައިރީގަ މި އަޅުގަނޑުމެންގެ އެވަރަކަށް ރިސޯސަސް ނުވެސް ނެތް. އެހެން ނަމަވެސް މީހުން މިކަމަށް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދީފިއްޔާ މިކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. މިހާރު މިސާލަކަށް ވެމްކޯއިން އެ ގޯޅީގަ އެހެރަ ގަވާއިދާ ހިލާފަށް ނެރެފަ ހުރި ކުނި އެއީ ކާކު ކުންޏެއްކަން ނޭނގިގެން ބަހައްޓާފަ ދިޔައީ. ދިޔައީ އަޅު ބޭފުޅުން އަންގާނެ އަނެއްކާވެސް އީޕީއޭއަށް ނޫނީ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން މަޝްވަރާތަކެއް، އަދި އޭގެ އިތުރުން އަޅުގަނޑު މަޝްވަރާ ކުރާނަން މާލެ ސިޓީ ކައުންސިލާ އެކުވެސް ކިހިނެއްކަން މާލެ ސަރަހައްދުގަ މީހުން މިކަމަށް އަހުލުވެރި ކުރުވާ މިކަމާ ދޭތެރޭގަ މި ގަވާއިދުގަ މިއޮތް ގޮތަށް މިކަން ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް މަގުފަހި ކުރުވަން. އެހެންވީމަ، އަނެއް ކޮންމެ ގެއެއްގެ ކައިރީގަ ހަމަ މީހަކު އަޅުގަނޑުމެންނަކަށް ނުއެއް ބެހެއްޓޭނެ. އެހެންވީމަ މީހުންގެ އަޅުގަނޑު މިތާ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް މިކަމަށް އެއްބާރުލުން ދިނުން. އެހެންވީމަ، މި ފިޔަވަޅު އަޅަން ބަލާއިރުގަ، މި އަޅުގަނޑުމެން ގޮސް ބަލާއިރުގަ މި ކޮން ގެއަކުން ނެރުނު ކުންޏެއްކަން ނޭނގިއްޖެޔާމު. ދެން އަޅުގަނޑުމެން ޖެހޭނީ އަނެއްކާވެސް ވެމްކޯއަށް އެކަލަ އެހެން ދުވަހެއްގަ އެއްޗެއް ބަހައްޓަން. އޭރަށް އަނެއްކާވެސް ނުބައިވަސް ދުވާ، ކުނިވަސް ދުވާ ނޫނީ. އޭގެ އިތުރުން ވެމްކޯއަށް ވެސް ހަމަ އިތުރު ހަރަދުތަކެއް ނޫނީ އިތުރު މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. އިތުރު ރިސޯސަސްތަކެއް އޭގަ އަޅުގަނޑު ބޭނުން ކުރަން ޖެހޭ. އެއީ ހަމަ އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. ހަމަ އަޅުގަނޑުމެންގެ މި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މިކަމަށް ހަމަ ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން ހަމަ އެންމެ މުހިއްމު ކަމަކީ ހަމަ. ދެން އަޅުމެން މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހުރި މި ކުނި ކޮށި ނުވަތަ ކުނި ގެންދާ މި ސެންޓަރުތަކުގަ ހަމަ ފާހަގަކުރެވިހެން އެބަހުރި ބައިބައި ކަނޑައަޅާފަ ދަގަނޑު ގާ ނުވަތަ މިކަހަލަ ގޮތަކަށް ބައިބައިތައް ކަނޑައަޅާފަ އެބަހުރި. އެހެންނަމަވެސް، މި ރަށްރަށުގަ މި ކުނި އާއްމުގޮތެއްގަ ކުނި އުކަން އެބަދޭ ގޭގަ އުޅޭ މީހާ ގެންގޮއްސަ މި ކުނި ގޮނޑަށް އެބަ އަޅާ ނުވަތަ ސެންޓަރަށް އެބަ ގެންދޭ. އަނެއްބައި ރަށްރަށުގަ ކައުންސިލުން އިސްނަގައިގެން ވަކި ބަޔަކު ހަމަޖައްސައިގެން ކުނި ނެގުމުގެ އިންތިޒާމްތައް ކުރިއަށް އެބަ ގެންދޭ. މިހެން ގެންދާއިރުގަސް ބައެއް ރަށްރަށަކީ މި މާލޭގަ ދުއްވާ ފަދަ އުޅަނދުތަކެއް ނުވެން ހުރޭ. ފަހަރުގަ ގާޑިޔާ ނުވަތަ ބަރޯ ފަދަ ތަކެތީގަ ކުނި ހިފައިގެން މިދަނީ. ފާހަގަކުރެއްވި ހަމަ ކުނި ބައިބައި ކުރުމުގަ ވަރަށް މުހިއްމު ކަމެކޭ މި ގެންދާ އުޅަނދުގަ ވެސް މި ބައިބައި ގޮތަށް ގެންދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ. މިފަދަ ވަސީލަތްތައް ނެތް ރަށްރަށަށް މިނިސްޓްރީން ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ފޯރުކޮށްދޭން ނިންމާފަ އޮތީ؟ މިހާރު އަނެއް ކުނި ވަކިކުރުމުގަ މި އެ ރިސޯސަސް ނެތް ރަށްރަށަށް އަނެއް އެ ރަށްރަށުގެ ކުނި އުކުމުގެ އުސޫލު ނޫނީ ކުނި މެނޭޖް ކުރުމުގެ ޕްރެކްޓިސް އަނެއް ބިނާ ކުރެވިދާނެ އޭގެ މައްޗަށް. މިސާލަކަށް އަނެއް ފަނާވާ ޒާތުގެ ކުންޏަކީ ކޮންމެ ދުވަހަކު ނަގަން ޖެހޭ ކުންޏެއް. އެކަމު މިސާލަކަށް ޕްލާސްޓިކް ކުނި ހަފްތާއަކު ދެ ދުވަހު ނެގިޔަސް އެތަކެއްޗަކީ އަނެއް ވަކިން ރައްކާތެރިކަމާއެކު ކުނިކޮށްޓަށް ގެންދެވޭނެ ކުނިތައް. އެހެންވީމަ، އެކަހަލަ ކުނި ނުވަތަ މިސާލަކަށް ގޭގެއިން އުކާ އަނެއް ބޮޑެތި ކުނި، ބަލްކީ ވޭސްޓް މި ކިޔަނީ ފަރނިޗަރ، ރެފްރިޖަރޭޓަރ ނޫނީ އެހެނިހެން އިލެކްޓްރޯނިކް ސާމާނު ކަހަލަ އެއްޗެހި. އެފަދަ ތަކެތި ވަކި ދުވަހެއްގަ ނެރުން. ދެން އަސްލު އެ ރަށެއްގެ ހާލަތަށް ބަލާފަ، އެ ރަށަކުން ކަނޑައަޅާނީ، އެ ރަށުގެ ކުނި މެނޭޖް ކުރުމުގެ އުސޫލު ކަނޑައަޅާނީ ކިހިނެއްތޯ. ދެން މިނިސްޓްރީން އެކަމުގަ އަނެއް އެހީއަށް އެދޭ، މި ޕްލޭންތައް އެކުލަވާލުމުގަ އެހީއަށް އެދޭ ރަށްރަށަށް މިނިސްޓްރީން ވެސް އީޕީއޭން ވެސް ދާނީ ޓެކްނިކަލް އެހީތެރިކަން ދެމުން. ދެން ކޮބާތޯ ކުނި ބައިބައި ކުރުމުގަ އެންމެ ފަސޭހަވާނީ ކޮންކަހަލަ ގޮތްތަކަކަށްތޯ އަމަލުކޮށްގެން؟ އާދެ، މިހާރު މި އުފެދެނީ މައިގަނޑު ގޮތެއްގަ މި ހިރީ އަނެއް ބަދިގެ ވެޓް ވޭސްޓް، ދެން މި ބަޔޯޑިގްރޭޑަބަލް ކުރެވޭ ޒާތުގެ ކުންޏާ، ދެން މި ބަހާ މި ހިމެނީ އެހެނިހެން މިސާލަކަށް ޕްލާސްޓިކާ، ދަގަނޑުގެ ބައިތަކާ، ދެން ބަލްކީ ވޭސްޓް މީނީ މާލެއަށް މީނދީ ކަނޑައަޅާފަ އެކަމަކު، ބަދިގެ ކުންޏާ، ދެން ޕްލާސްޓިކް ބައިތައް، ދެން އެހެނިހެން ކުނި، އެހެންނަމަވެސް ބަލްކީ ކުނި ހަމަ ކުރިން ރަޝްފާ އެ ވިދާޅުވި ގޮތަށް ގެންދާ. އެހެންނަމަވެސް ރަށްތަކުގަ މީނީ ކަނޑައެޅިފަ، މި ބަދިގެ ކުނި، ދެން ޕްލާސްޓިކް، ދެން ދަގަނޑުގެ ބައިތައް، ދެން އޭގެ އިތުރުން މި ހަތަރު ބަޔަކަށް ބަހާލެވިފަ މީނީ. އެހެން މިގޮތަށް ކުނި ބަހާލާއިރު ހަގީގަތުގަ އެންމެ ފަސޭހަވާނީ މިސާލަކަށް ޕްލާސްޓިކް ވެއްޖާ މިހާރު، ޕްލާސްޓިކްގެ ހުރިހާ ބާވަތެއް ޕްލާސްޓިކްގެ ތެރޭގަ ހިމެނޭ ހުރިހާ އެއްޗެއް ހަމަ ވަކި އެއްޗެއްގަ ހަމަ ބަހައްޓާލުން. ދެން ބަދިގެ ކުނި މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖެ ނޫނަސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ކައިރިން މިހާރު ހަމަ އިންޑިއާގެ ބައެއް ސަރަހައްދުތަކުގަ ހަމަ ރާއްޖެއިން ހަމަ ވަރަށް ކައިރިން އޭގެ އިތުރުން ސްރީލަންކާގެ ވެސް ހަމަ ޕްރެކްޓިސް ކުރެވެން މިދަނީ މިހާރު ބަދިގެ ކުނި ބަލާ އަންނާނީ ވަކި ދުވަހެއްގަ. ހަމަ ބަދިގެ ކުނި ހުންނަނީ ހަމަ ވަކި އެއްޗަކަށް އަޅާލާ ބަހައްޓާފަ. މިހާރުވެސް އަޅުގަނޑުމެން ދާ ބައެއް ރަށްތަކުގަވެސް ހަމަ ވަރަށް ފާހަގަ ކުރެވޭ. ބަދިގެ ކުނި ހުންނާނީ ހަމަ ވަކި އެއްޗެއްގަ ހަމަ ބަހައްޓާލާފަ، ހަމަ ބަކެޓެއް ކަހަލަ، ބާލިދީއެއް ކަހަލަ އެއްޗެއްގަ މަތި ޖަހާލާފަ. އެހެން މިގޮތަށް ބެހެއްޓުނީމަ ހަމަ ފަސޭހަވެގެން ދާނެ. އޭރަކަށް ވެމްކޯއިން ނޫނީ އެ ކުނި ބަލާ އަންނަ ފަރާތަކުން އެ ކަނޑައަޅާ އުސޫލެއްގެ މަތިން އެއާ ހަވާލު ކުރަން ފަސޭހަވެގެން ދާނެ. ޕްލާސްޓިކް ވެސް މިސާލަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެމްކޯއިން މި އުސޫލުތަކެއް ކަނޑައަޅާނެ ކުނި ބަލާ އައުމުގަ ނޫނީ މި ގޭގެއަށް ކުނި ނެރެގެން ގެންދިޔުމުގަ. މި ކަނޑައަޅާ އުސޫލުގެ ތެރެއިން ފަސޭހަވެގެން ދާނެ މިގޮތަށް ކަނޑައެޅިގެން ދިޔާމަ. ދެން އޭގެ އިތުރުން ދެން މިހިރީ އެހެނިހެން ބައިތައް. ދެން އެ ބައިތައް އަޅާނެ ވަކި އެއްޗެއް ބަހެއްޓުން. މިސާލަކަށް އެއީ ޖެނެރަލް ވޭސްޓް. މިސާލަކަށް ގޭގަ އުފެދޭ ކަރުދާސްކޮޅާ މި ކަހަލަ އެއްޗެހި ދެއްތޯ. ދެން ޕްލާސްޓިކް އެއްޗިހިތައް ވެސް މިސާލަކަށް އުކާލަން ޖެހިދާނެ. މިސާލަކަށް ބަދިގޭގަ ބޭނުން ކުރާ މި ކާއެއްޗިހި ހުންނަ އެއްޗެއް ޕްލާސްޓިކްގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. އެހެންވެއްޖެއްޔާ ހަމަ ދޮވެލާފަ އެއްކަލަ ޕްލާސްޓިކް އެއްޗެހި އަޅާ އެއްޗަށް ލީމާ އޭރު އޭގެން މި ގޭތެރޭގަ ބަހައްޓާއިރު ވެސް ވަސް ދުވާ އެކަހަލަ ކަމެއް ނުވާނެ ދެއްތޯ. އެހެންވީމަ މިކަހަލަ ގޮތްތަކަށް އަޅުގަނޑުމެންގެ މި ކަންތައްތައް ބަދަލު ކުރީމަ ހަމަ މީ ހަމަ ފުރަތަމަ ކުޑަކޮށް އުނދަގޫ ވެދާނެ. އެހެންނަމަވެސް ފަހުން ހަމަ މި ކަންތައްތަކަށް ހަމަ އަޅުގަނޑުމެން ހޭނޭނެ މި އާދަތަކަށް. މިކަމާ ހަމަ އަޅުގަނޑުމެންގެ މިހާރު މި އިންނަ ވަރަށް ބޮޑު ފްލެކްސިބިލިޓީއެއް އަޅުގަނޑުމެން ހުރިހާ ވައްތަރެއް ކުނި ހަމަ އަޅާލަނީ ޑަސްބިނަށް ދެއްތޯ. މި ޗޭންޖެސް އައިމަ ހަމަ އަނެއްކާ ހަމަ މިގޮތަށް ވެސް އަޅުގަނޑުމެން ހަމަ ހޭނިގެން ދާނެ އިނގޭތޯ. ކިހިނެއްތޯ މި ރަށްރަށުގަ މި ހުރި ކުނި ގެންދާ މަރުކަޒުތައް ނުވަތަ ސެންޓަރުތައް މި އުސޫލާ އެއްގޮތަށް މި ބައްޓަން ކުރުމުގެ މަސައްކަތްތައް މި ކުރިއަށް ދަނީ؟ މި އުސޫލު ކަނޑައަޅާ މިހިރަ ވަކި ބައިބައި އަނެއް ކުނި ނެރުމަށް ނުވަތަ ކުނި ގެންދިއުމަށްޓަކާ އެތަންތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކިހިނެއްތޯ ދަނީ؟ އަނެއް އެންމެ ފުރަތަމަ ރާއްޖޭގަ މި ކުނިކޮށި އަޅަން ފެށި ހިސާބު މި އަނެއް ސުނާމީއަށްފަހު އަޅަން ފެށި ކުނިކޮށީގަ ވެސް އެއީ ހަމަ އެންމެ ބެއާ މިނިމަމް ރިކުއަރމަންޓް ހުރި އިރުވެސް އަޅުގަނޑުމެންގެ ކުނިކޮށިތައް ތަރައްގީކޮށްފަ ހުންނާނީ އެއްކަލަ ބައިބައި ވަކިވާ ގޮތަށް. ދެން ފަހުން އައިއްސަ މިހިރި އަނެއް އަޕްގްރޭޑްތަކަކީ އިތުރަށް އެތާ ކުނިކޮށިތައް މެނޭޖްކުރާ ފަރާތްތަކަށް ފަސޭހަވާ ގޮތަށް އަޅުގަނޑުމެން ގެނެސްފައިވާ އަނެއް ޑިޒައިން ޗޭންޖަސްތަކެއް. އެހެންވީމަ މީ އަޅުގަނޑު ހިއެއްނުވޭ ރާއްޖޭގެ އެއްވެސް ރަށެއް ހުންނާނެ ހެނެއް އެ ކުނިކޮށީގަ އެ ބައިތައް ވަކި، ކުނިކޮށި ހަދާފަ ހުރި އެއްވެސް ރަށެއްގަ ހުންނާނެ ހެނެއް އެ ކުނިކޮށީގެ ބައިބައި ވަކި ނުވާ ގޮތަށް ހުރި. ދެން އެ ޑިޒައިން އަޅުގަނޑުމެން އެންމެ ކުރިންސުރެ ވެސް ކުރަމުން މި އަންނަނީ ކުނި ވަކިން އަނެއް ރައްކާ ކުރެވޭނެ ގޮތަށް. ނަމަވެސް އަނެއް އަމަލީ ސިފަ އެ ފެންނަ ރަށްތައް ވަރަށް މަދު. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް އަސްލު އެންމެ ގިނަ ކައުންސިލްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ޝަކުވާއަކީ އެބޭފުޅުންނަށް އެ ގާނޫނީ ގޮތުން އޭތި އަނެއް ރައްޔިތުންނަކަށް ކިޔައެއް ނުދެވޭ މީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމަށް. އެހެންވީމަ މި އަޅުގަނޑުމެން މި ގެނައި އިސްލާހަކީ އަނެއް ކުރިން ވެސް މި އިންނަނީ ޑިޒައިން އެގޮތަށް ރޭވިފަ. އެކަމަކު އެ ޑިޒައިން އާ އެއްގޮތަށް އަމަލުކުރުމަށް ކައުންސިލްއަށް ނޫނީ ކުނި މެނޭޖްކުރާ ފަރާތްތަކަށް ބޭނުންވާ އަނެއް ގާނޫނީ އެހީތެރިކަން ދިނުމުގެ ގޮތުން ގެނެސްފައިވާ އިސްލާހެއް. ދެން މި އުސޫލުގަ ބަޔާންކޮށްފަ މި ހުރި މި ކުނިތައް ފިޔަވާ ނުވަތަ މި އުސޫލުގަ މި ހިމެނޭ ބައިތައް ފިޔަވާ ދެން މި ހުރި ބޮޑެތި ކުނިތައް ނައްތާލުމުގަ ކިހިނެއްތޯ އަމަލުތައް ހުންނާނީ؟ މިހާރު މީގަ ކަނޑައެޅިފަ މިހިރަ އިތުރު މިސާލަކަށް މި ހުންނަ އެހެނިހެން ގެއިން އުކާލާ މިސާލަކަށް ފްރިޖެއް ކަހަލަ ނޫނީ އަޅުގަނޑުމެން ގޭގެ ސާމާނު އެއްޗެހި ބަދަލުކުރާ ދުވަހެއްގަ މި އުފެދޭ ކުނި. އެކަހަލަ ކުނި އުކާލަން ވެއްޖާމު މިހާރުވެސް އެބައިނދޭ އެކަހަލަ ކުނި އުކާލެވެން ހަމަ މީގަ އުސޫލުތަކެއް ކަނޑައެޅިފަ ވެމްކޯއިން. އެ ދުވަސްތައް ވެމްކޯއަށް ގުޅާލީމަ ވެމްކޯއިން ބަލާ އަންނަ ގޮތަކަށް ނޫނީ އެހެން މި ކުރިއަށް އޮތް ތާނގަ މި ވެމްކޯއާ އެއްކޮށް މަސައްކަތް ކުރެވިގެން ދާނެ. ކޮން ގޮތަކަށްތޯ މި ކުނި އުކާލުމަށް ދެން މިހިރަ ބާކީ ހުރި ކުނި ތަންތަނުން ކަލެކްޓް ކުރާނެ ގޮތެއްގެ މި އުސޫލުތަކެއް ކަނޑައެޅިގެން ދާނެ. ހަމަ އެ މަޝްވަރާތައް ކުރިއަށް އޮތް ތާނގަ ދާނެ މާލޭގަ. އެހެންނަމަވެސް ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ ހަމަ ކައުންސިލުން އެ ކަނޑައަޅާ އުސޫލެއްގެ މަތިން އެ ކައުންސިލްތަކުން އެ އަންގާ އުސޫލަކާ އެއްގޮތަށް ނޫނީ އެ ކަނޑައަޅާ ގޮތެއްގެ މަތިން އެ ރަށެއްގަ އެ ކަހަލަ ކުނި މެނޭޖް ކުރެވިގެން ދާނެ. ދެން ފާހަގަކުރެވިފަ ދެން ހަމަ ރަށްރަށުގަ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް އެރަށެއްގެ ކައުންސިލުން ބަލަހައްޓަމުން ދާނެ. އެހެންނަމަވެސް މިނިސްޓްރީން ކޮންމެސް ވަރެއްގެ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަންނޭނގެ މި އުސޫލަށް ކައުންސިލަރުން ނުވަތަ ކައުންސިލުން އަހުލުވެރި ކުރުމަށްޓަކާ، އެ ކައުންސިލަރުންނަށް މައުލޫމާތީ މި ގާނޫނަށް ގެނައި އިސްލާހަކީ ކޮބައިކަން ނުވަތަ އެ ކުނި މެނޭޖް ކުރަންވީ ގޮތްތައް ކޮންމެސް ވަރަކަށް މި މިނިސްޓްރީން ކައުންސިލަރުންނަށް ކިޔާދެމުން ގެންދާނެ. ކޮބާތޯ ކައުންސިލަރުން މިކަމަށް ހޭލުންތެރި ކުރުމަށްޓަކާ މިނިސްޓްރީން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވޭތޯ؟ އަނެއް މިހާރު އިސްލާހު އައުމާ ގުޅިގެން އަޅުގަނޑުމެން ދާނީ އަނެއް ކައުންސިލްތަކާ މަޝްވަރާ ކުރަމުން، ކައުންސިލްތަކަށް ބޭނުންވަނީ ކޮންކަހަލަ ފަންނީ އެހީތެރިކަމެއްތޯ މި އުސޫލާ އެއްގޮތަށް ކުނި މެނޭޖް ކުރަން ރަށު ފެންވަރުގަ. ދެން އަނެއް އަޅުގަނޑުމެންނަށް އަނެއް ގިނަ ކައުންސިލްތަކާ އާންމުކޮށް އަނެއް ޓްރޭނިން ޕްރޮގްރާމްތައް ވެސް ހިނގަމުން ދޭ. ހަމަ އާއްމު އުސޫލެއްގެ މަތިން އަޅުގަނޑުމެން އެކި ރަށްރަށަށް ދާނީ ޓްރޭނިން ޕްރޮގްރާމްތައް ވެސް ހިންގަމުން. އަޅުގަނޑުމެން މި ހިންގާ ސަރަހައްދީ ކުނި މެނޭޖް ކުރުމުގެ މަޝްރޫއުތަކުގެ ދަށުން ކޮންމެ މަޝްރޫއަކުން ވެސް އެ މަޝްރޫއެއްގެ ދަށުން ބަލަހައްޓާ ސަރަހައްދުގެ ރަށްތަކުގަ އަނެއް ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ދަނީ ހިންގަމުން. އެހެންވެ އެ ޕްރޮގްރާމްތަކު ތެރެއަށް އަޅުގަނޑުމެން މި ގެނައި އިސްލާހާ އޭގެ ދަށުން ކުރަންޖެހޭނެ މަސައްކަތްތަކާ އޭގެ ދަށުން އެބޭފުޅުން ހަދާ އަނެއް ރަށު ފެންވަރުގެ ކުނި މެނޭޖް ކުރާ ޕްލޭނަށް އަންނަންޖެހޭ އަނެއް އިތުރު މައުލޫމާތުތަކާ އެ މައުލޫމާތު ހޯދާނެ ގޮތާ އެ މައުލޫމާތު އަނެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭން ޖެހޭ ގޮތާ އެ މައުލޫމާތު އަޅުގަނޑުމެން މިހާރުވެސް ކުރިއަށްދާ ޓްރޭނިން ޕްރޮގްރާމްތަކު ތެރެއަށް އަނެއް އިތުރުކޮށްގެން ދެން ކުރަން އޮތްތާގަ ދާނެ. ކިހިނެއްތޯ މި ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކުގަ ކިހާ ދުވަހެއް ވަންދެން މި ކުނިތައް ބައިބައިކޮށްފަ ބެހެއްޓޭނެތޯ؟ މިހާރު އަސްލު އަޅުގަނޑުމެން ކުނި ކޮށްޓެއް ޑިޒައިން ކޮށްފަ އިންނާނީ އަނެއް މަދުވެގެން 3 މަސް ދުވަހުގެ ކުނި މެނޭޖް ކުރެވޭނެ މިންވަރަށް ބަލާފައި، ރަށުގެ އާބާދީއާ، ރަށުގަ އާއްމުކޮށް ކުރާ އަނެއް މަސައްކަތްތަކާ، ރަށުގަ ހުރި ވިޔަފާރިތަކާ، އެ ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑުމެން ލަފާކޮށްފަ ޖާގަ ކަނޑައަޅާފަ ހުންނާނީ ކުނިކޮށިތައް ގާއިމް ކުރުމުގަ. އެހެންވީމަ މިހާރު އަނެއް އަޅުގަނޑުމެންގެ އެސްޓިމޭޓާ އެއްގޮތަށް އެންމެ ގިނައިން އެ އަދަދަށް ކުނި އުފެއްދި ކަމުގަ، އުފައްދާ ރަށްރަށުގަ ވެސް އެންމެ މަދުވެގެން 3 މަސް ދުވަސް ވަންދެން ކުނި ރައްކާތެރި ގޮތުގަ އަނެއް ގުދަން ކުރެވޭނެ. ދެން ކޮބާތޯ މި އުސޫލު ތަންފީޒު ކުރުމުގަ ކައުންސިލުންގެ ދައުރަކީ އަދި ކައުންސިލަރުންނަށް ކުރެވޭނެ އެންމެ މުހިއްމު މަސައްކަތްތަކަކީ؟ މިހާރު މި ލާމަރުކަޒީ ގާނޫނުން ވެސް ކައުންސިލްތަކަށް ވަރަށް މި އޮންނަނީ އެންމެ ފުރަތަމަ ކަމަކަށް އެރަށެއްގަ އުފެދޭ ކުނި މެނޭޖް ކުރުމަށް ކައުންސިލްތަކަށް ލާޒިމްކޮށްފަ. އެހެންވެ މި ބޭފުޅުންގެ މައްޗަށް، އެ ބޭފުޅުންނަށް އެރަށެއްގަ އުފެދޭ ކުނި މެނޭޖް ކުރުމަށް އެޅިފައިވާ ވަރަށް، އަދި އޭގެ އިތުރުން މި އިސްލާހުގެ ސަބަބުން އެރަށެއްގަ އުފެދޭ ކުނި މެނޭޖް ކުރުމަށް މިހާރު މިއާ އިސްލާހާ އެއްކޮށް އެބޭފުޅުންނަށް އިތުރު އެހީތެރިކަމެއް ލިބިގެންދާނެ. ދެން މި އިތުރު އެބޭފުޅުންނަށް ލިބޭ އަސްލު ކުރިއެރުމެއް މިކަން އިތުރަށް ހަރުދަނާ ކުރުމަށް. ކައުންސިލްތަކުން ވަރަށް ބުރަ މަސައްކަތް، ވަރަށް މިކަމަށް އަސްލު މި އިސްލާހުތައް ތަންފީޒު ކުރުމަށް އެބަޖެހޭ ބުރަ މަސައްކަތްތަކެއް ކުރަން. މިސާލަކަށް މިހާރު މިހިރަ ހެދިފަ ހުރި އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްލޭންތަކަށް އެބަޖެހޭ ބަދަލުތަކެއް ގެންނަން. އެއީ މި ގަވާއިދާ އެއްގޮތަށް އެ އިސްލާހުތައް ގެނައުމަށް އެ ޕްލޭންގެ އެބައިތައް އެބަ މި ކަނޑައަޅަން ޖެހޭ. އަދި އެ ޕްލޭން އީޕީއޭއިން ހުށަހަޅާ، އެ ޕްލޭން އީޕީއޭއިން ފާސް ކުރަން އެބަޖެހޭ. އަދި އޭގެ އިތުރުން އެބަޖެހޭ އެ ޕްލޭން މި ސަރވިސް ޕްރޮވައިޑަރ މިސާލަކަށް އެ ހިދުމަތް އެބޭފުޅުންނަށް ރަށުގެ ކުނި މެނޭޖް ކުރުމުގެ ހިދުމަތް އައުޓްސޯސް ވެސް ކުރެވިދާނެ. އެހެން ބަޔަކާ ހަވާލު ކުރާނަމަ، އެކަމު އެ ކަނޑައަޅޭ ގޮތްތަކާ އެއްގޮތަށް އެކަމުގެ އޮޕަރޭޓިން ލައިސަންސް ވެސް އެބަ ހޯދަންޖެހޭ ޔުޓިލިޓީ ރެގިއުލޭޝަން އޮތޯރިޓީން. އެހެންވީމަ ކައުންސިލްތަކުގެ ވަރަށް ބޮޑެތި ޒިންމާތަކެއް އެބަ އާދޭ. އޭގެ އިތުރުން ކައުންސިލްތަކުން އެބަ ޖެހޭ މި ކަމަށް މި ގަވާއިދަށް ކަނޑައަޅާ އުސޫލްތަކެއް ކަނޑައަޅާ އެ އުސޫލްތަކާ އެއްގޮތަށް އަމަލު ކުރޭތޯ ބަލާ، ކައުންސިލްތަކުން މި ކަނޑައެޅި އުސޫލްތަކާ ހިލާފްވާ ފަރާތްތަކާ މެދު އަމަލު ކުރެވޭނެ ގޮތްތަކެއް އެ ކައުންސިލަކުން ކަނޑައަޅަން. އެހެންވީމަ، ކައުންސިލްތަކަށް އެބަ ލިބޭ ހަމަ ވަރަށް ބައިވަރު ބާރުތަކެއް ވެސް. ހަމަ ކުރިއަށް އޮތް ތާނގަ ކައުންސިލްތަކުން ހަމަ އެ ރަށެއްގެ މި މިސާލަކަށް މި ގަވާއިދުގެ ދަށުން މި ކުނި ބައިބައި ނުކޮށް ގެންދިޔަ ފަރާތެއްގަ ދޭތެރޭގަ ފިޔަވަޅު އެޅުން، ޖޫރިމަނާ ކުރުން ހަމަ މި ބާރުތައް ކައުންސިލްތަކަށް ލިބިގެންދޭ. އެހެންވީމަ މި ކަންތައްތައް ކުރިއަށް އޮތްތާނގަ ކުރެވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އީޕީއޭ މިހާރު ކުރަމުންދަނީ. މިސާލަކަށް އަޅުގަނޑުމެން އެބަ އެބޭފުޅުންނަށް މި ސްލިޕްތަކާ އެއްޗެހި ތައްޔާރުކޮށް، މި ފައިން ކުރެވޭނެ ގޮތްތަކާ އެއްޗެހި ކަނޑައަޅާ. އޭގެ އިތުރުން ހަމަ މި ރަޝްފާ ފާހަގަކޮށްލި ގޮތަށް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން ހަމަ ޕްލޭންތައް ތައްޔާރު ކުރުމާ، އޭގެ އިތުރުން ތަމްރީނު ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދެވުމާ، އެހެންނަމަވެސް ވަރަށް ކުޑަ ދުވަސްކޮޅެއް އަޅުގަނޑުމެންނަށް މިއޮތީ. އެހެންވީމަ ކައުންސިލްތަކުން އެބަ ޖެހޭ މިކަމަށް މިހާރުއްސުރެ ހަމަ ތައްޔާރުވާން. ތައްޔާރުވެ ޖެނުއަރީގަ މިކަން ހަމަ މި ފެށިގެން ދާއިރުގަ އެ ހުރިހާ ކަމެއް ތައްޔާރުވެފަ ހުންނަން އެބަ ޖެހޭ. އެހެންވީމަ ކައުންސިލްތަކުން އެބަ ވަރަށް މި ކުރަންޖެހޭ ބުރަ، މި ބޮޑު މަސައްކަތްތަކެއް. އަދި މިކަމަކީ ރައްޔިތުން އެހާ މި ހިތްހަމަވެސް ޖެހިދާނެ ކަމަކަށް ނުވެދާނެ. އެހެންވީމަ ރައްޔިތުންނަށް މިކަމާ ބެހޭ މައުލޫމާތު ދޭން މި އެބޭފުޅުން ވެސް އަޅުގަނޑުވެސް މި އަޅުގަނޑުމެން އުފައްދާ ކުނި. މިއާ އަޅުގަނޑުމެން ޒިންމާވާން ޖެހޭކަން، މި އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއްކަން ހަމަ ރައްޔިތުންނަށް ވިސްނަދީ، ރައްޔިތުން މިކަމުގަ ބައިވެރިކުރުވާ، މިކަންތައްތައް ކުރިއެރުވާ، ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް ކައުންސިލްތަކުން ހަމަ މަސައްކަތް ކުރަންވާނެ. އަޅުމެން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހުމާއެކީ ކޮބާތޯ ދެބޭފުޅުން ވެސް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް؟ އަޅުގަނޑު ހަމަ އެންމެ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކައުންސިލްތަކާ އަދި ހަމަ އޭގެ އިތުރުން މާލޭގަ މި މަސައްކަތް ފެށިގެން ދާއިރުގަ ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން މިކަމަށް ދެން އަޅުގަނޑުމެން އެބަ ގަބޫލުކުރަން ޖެހޭ މީ އަޅުގަނޑުމެން އުފައްދާ ކުނިކަން. މިއަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޒިންމާ އަދާކުރަންޖެހޭކަން. އޭގެ އިތުރުން ކައުންސިލްތަކުން ވީހާވެސް އަވަހަކަށް މި ޕްލޭންތައް ތައްޔާރުކޮށް، ޕްލޭންތައް ފާސްކޮށް، ރަށުގެ ކުނި މެނޭޖް ކުރެވޭނެ މި ގޮތްތައް ކަނޑައަޅާ އުސޫލުތައް ރައްޔިތުންނަށް ވީހާވެސް އަވަހަކަށް މި މައުލޫމާތު ފޯރުކޮށްދިނުން ހަމަ އެއީ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ. ކުނި ވަކިކުރުމަކީ އަނެއް ކުނި މެނޭޖް ކުރުމުގެ ފުރަތަމަ ފިޔަވަހި. އެހެންވީމަ އަޅުގަނޑުމެން ކުނި ވަކި ނުކުރާ ކަމަށް ވަންޏާ ކުރިއަށް އޮތްތާގަ ދެން ކުނި އަނެއް މެނޭޖް ކުރުމުގެ މަސައްކަތަށް އަންނަނީ ވަރަށް ބޮޑު ހުރަހެއް. އެހެންވީމަ އަނެއް މިނިސްޓްރީގެ އެދުމަކީ ހުރިހާ ރައްޔިތުން ވެސް މި އާ އިސްލާހަށް އެއްބާރުލުން ދީގެން އެ ސަރަހައްދެއްގަ ނޫނީ ރަށެއްގަ ކަނޑައަޅާފައިވާ އުސޫލާ އެއްގޮތަށް ކުނި ވަކިކޮށްފަ މީގެ ފަހުން ނެރުން. ދެބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެން ހިއްސާކޮށްލަދިން މައުލޫމާތަށްޓަކައި. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތަށް މި ގެނެސްދިނީ ކުނި މެނޭޖް ކުރުމުގެ ގާނޫނަށް ގެނައި އިސްލާހާ ގުޅޭ މައުލޫމާތަށް. ޕްރޮގްރާމް ބެލެވޭތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.